నమస్కారం. అష్టదిగ్గజ కవుల్లో 7 కవుల గురించి చెప్పుకున్నాం. చివరిగా పింగళి సూరణ గురించి చెప్పుకున్నాం. ఇప్పుడు మనము అష్టదిగ్గజ కవుల్లో చివరి వాడైనటువంటి 8వ కవి అయినటువంటి రామరాజభూషణుడి గురించి చెప్పుకుందాం. ఈయన 1510-1580 మధ్య కాలంలో జీవనం కొనసాగించాడు. 16వ శతాబ్దానికి చెందినటువంటి కవి. ఈయన అసలు పేరు మూర్తి కవి. వ్యవహార నామం భట్టుమూర్తి. రామరాజభూషణుని మూర్తి కవి అంటారు, భట్టుమూర్తి అని కూడా అంటారు. ఈయన శ్రీకృష్ణదేవరాయల ఆస్థాన కవి, అష్టదిగ్గజాల్లో ఒకడు. ఈయన యొక్క బిరుదులు చతుర్విధ కవితా నిర్మాత, సంగీత రహస్య కళానిధి, శ్లేష కవితా చక్రవర్తి అని ఈయన యొక్క బిరుదులు కలవు. లాక్షణికుడు, బహుశాస్త్ర కోవిదుడు, సాహిత్య రసపోషకుడు. ఇంకా ఈయన యొక్క కవితా గుణం శ్లేషాలంకార చమత్కృతి. ఈయన యొక్క కవితా గుణం ఏంటి? శ్లేషాలంకార చమత్కృతి. ఈయన రచనలు కావ్యాలంకార సంగ్రహం, లక్షణ గ్రంథం, వసుచరిత్ర, శృంగార ప్రబంధం, హరిశ్చంద్ర నలోపాఖ్యానం, ద్వర్ది కావ్యం. హరిశ్చంద్ర నలోపాఖ్యానం, ద్వర్ది కావ్యం. అష్టదిగ్గజ కవుల్లో శూద్ర కవి భట్టుమూర్తి. అష్టదిగ్గజ కవుల్లో శూద్ర కవి ఎవరు? భట్టుమూర్తి. భట్టుమూర్తిని ఏమంటారు? రామరాజభూషణుడు అంటారు. మూర్తి కవి అని కూడా అంటారు. భట్టుమూర్తి మొదటి గ్రంథం కావ్యాలంకార సంగ్రహణం. భట్టుమూర్తి యొక్క మొదటి గ్రంథం ఏంటి? కావ్యాలంకార సంగ్రహం. కావ్యాలంకార సంగ్రహంలో 5 ఆశ్వాసాలు గొప్ప అలంకార శాస్త్ర గ్రంథం. కావ్యాలంకార సంగ్రహం అనేది 5 ఆశ్వాసాల గొప్ప అలంకార శాస్త్ర గ్రంథం. కావ్యాలంకార సంగ్రహమునకే నరసభూపాళియము అని నామాంతరం కూడా కలదు. కావ్యాలంకార సంగ్రహమునకు మరొక పేరేంటి? నరసభూపాళియం అని పేరు కలదు. భట్టుమూర్తి తన నరసభూపాళియంను ఓబయ్య నరసరాజుకు అంకితం ఇచ్చాడు. భట్టుమూర్తి తన నరసభూపాళియం అనే అలంకార శాస్త్ర గ్రంథాన్ని ఎవరికి అంకితం ఇచ్చాడు? ఓబయ్య నరసరాజుకు అంకితం ఇవ్వడం జరిగింది. భట్టుమూర్తి తన నరసభూపాళియంలో గర్భకవిత్వం, బంధుకవిత్వం ప్రదర్శించాడు. భట్టుమూర్తి తన నరసభూపాళియంలో ఏం ప్రదర్శించాడు? గర్భకవిత్వం, బంధకవిత్వం ప్రదర్శించాడు. గర్భకవిత్వం, బంధకవిత్వం అనేది ఏ గ్రంథంలో ప్రదర్శించాడు? నరసభూపాళియంలో. నరసభూపాళియం సంస్కృతం విద్యానాథుడు రచించిన ప్రతాపరుద్ర యశోభూషణంను అనుసరించి రచించబడిన లాక్షణిక గ్రంథం. ప్రతాపరుద్ర యశోభూషణం విద్యానాథుడు రాసినటువంటి సంస్కృత గ్రంథమైన ప్రతాపరుద్ర యశోభూషణం అనే గ్రంథాన్ని అనుసరించి రాసినటువంటి లాక్షణిక గ్రంథం ఈ నరసభూపాళియము. నరసభూపాళియంకు మరొక పేరు కావ్యాలంకార సంగ్రహము. వసుచరిత్ర 6 ఆశ్వాసాల శృంగార ప్రబంధం. వసుచరిత్ర తెలుగు పంచకావ్యాల్లో ప్రౌఢమైన ప్రబంధం. భట్టుమూర్తి వసుచరిత్రను ఎవరికి అంకితం ఇచ్చాడు? తిరుమల దేవరాయలకు అంకితం ఇచ్చాడు. ఇది మనకి DL 2012లో వచ్చినటువంటి ప్రశ్న. భట్టుమూర్తి వసుచరిత్రను ఎవరికి అంకితం ఇచ్చాడు? తిరుమల దేవరాయలకు అంకితం ఇవ్వడం జరిగింది. తరచూ వస్తున్నటువంటి ప్రశ్న కూడా. రామరాజభూషణుడు వసుచరిత్రలోని కథా వస్తువును మహాభారతం నుండి గ్రహించాడు. రామరాజభూషణుడు వసుచరిత్రలోని ప్రధాన కథను దేని నుండి గ్రహించడం జరిగింది? మహాభారతం నుండి గ్రహించాడు. నన్నయ్య రాసిన ఆది పర్వంలోని ఉపరిచర వసు వృత్తాంతం నుండి తీసుకోవడం జరిగింది. నన్నయ్య రాసినటువంటి ఆది పర్వంలో చెప్పినటువంటి ఉపరిచర వసు వృత్తాంతం నుండి తీసుకోవడం జరిగింది. వసుచరిత్ర అనే ప్రబంధంలోని ప్రధాన కథాఘట్టాలను చూద్దాం. శూక్తిమతి కోలాహల వృత్తాంతం. శూక్తిమతి కోలాహల వృత్తాంతం, గిరిక వసురాజుల వివాహ వృత్తాంతం, మంజువాణి దౌత్యం. ఇవి మనకు వసుచరిత్ర ప్రబంధంలోని ప్రధాన కథాఘట్టాలు. గిరిక శూక్తిమతి కోలాహల పుత్రిక. గిరిక శూక్తిమతి కోలాహల పుత్రిక. గిరిక అనే ఆమె శూక్తిమతి కోలాహల పుత్రిక. వసుచరిత్రలో వసురాజు ధీరోదాత్తుడు, గిరిక ముగ్ధ. వసుచరిత్రలో వసురాజు ధీరోదాత్తుడు, గిరిక ముగ్ధ. శ్లేష వైచిత్రికి వసుచరిత్ర పుట్టినిల్లు. శ్లేష వైచిత్రికి వసుచరిత్ర పుట్టినిల్లు. వసుచరిత్రను అప్పయ్య దీక్షితుల వారి శిష్యుడగు కాళహస్తి కవి యథాతథంగా సంస్కృతంలోకి అనువదించాడు. వసుచరిత్రను అప్పయ్య దీక్షితులు వారి శిష్యుడగు కాళహస్తి కవి యథాతథంగా సంస్కృతంలోకి అనువదించడం జరిగింది. రామరాజభూషణుని కడపటి రచన హరిశ్చంద్ర నలోపాఖ్యానం, అంటే చివరి రచన. కడపటి రచన అంటే చివరి రచన ఏంటి? హరిశ్చంద్ర నలోపాఖ్యానం.
భట్టుమూర్తి తన ఇష్ట దైవమైన హనుమంతుని ఆదేశంతో హరిశ్చంద్రు నలోపాఖ్యానం రాసినట్లు చెప్పారు. భట్టుమూర్తి తన ఇష్టదైవమైన హనుమంతుని యొక్క ఆదేశంతో హరిశ్చంద్ర నలోపాఖ్యానము రాశారని చెప్పుకున్నాడు. హరిశ్చంద్ర నలోపాఖ్యానము శ్రీరామచంద్రమూర్తికి అంకితం ఇవ్వడం జరిగింది. హరిశ్చంద్ర నలోపాఖ్యానం ఎవరికి అంకితం ఇచ్చాడు? శ్రీరామచంద్రమూర్తికి అంకితం ఇచ్చాడు. హరిశ్చంద్ర నలోపాఖ్యానము ఒక గొప్ప ద్వర్ది కావ్యం. ద్వర్ది కావ్యం అంటే ఇంతకుముందు చెప్పుకున్నాం కదా. తెలుగులో తొలి ద్వర్ది కావ్యం అంటే రాఘవ పాండవీయం. ఎవరు రాశారు? పింగళి సూరణ గారు రాశారు. హరిశ్చంద్ర నలోపాఖ్యానం కూడా ఒక గొప్ప ద్వర్ది కావ్యం. ఇది అష్టదిగ్గజ కవుల్లో చివరి వాడైనటువంటి రామరాజభూషణుడి గురించిన వివరణ. ధన్యవాదాలు. ఇంకా ప్రబంధాలపై వచ్చినటువంటి పరిశోధనలు చూద్దాం ఒకసారి. ఆముక్త మాల్యద పర్యాలోచనం శ్రీ వెల్దండ ప్రభాకరామాత్యుడు రచించాడు. ఇంకా ఆముక్త మాల్యద సౌందర్యం ఆచార్య టి కోటేశ్వరరావు రచించడం జరిగింది. ప్రబంధ రత్నావళి వేటూరి ప్రభాకర శాస్త్రి రచించారు. ప్రబంధ రత్నాకరం పెద్దపాటి జగ్గన రచించారు. మను వసు ప్రకాశిక కాశీపట్ల బ్రహ్మయ్య శాస్త్రి రచించారు. ప్రబంధ వాంగ్మేయ వికాసం పల్లా దుర్గయ్య గారు రచించారు. ప్రబంధ మణిభూషణం నిడదవోలు వెంకటరావు రచించడం జరిగింది. ఇది ప్రబంధానికి సంబంధించినటువంటి అష్టదిగ్గజ కవులకు సంబంధించినటువంటి వివరణ. తర్వాతి క్లాస్లో మనము ప్రబంధ యుగం సమకాలీన కవులు, ప్రబంధ యుగంలో సమకాలీన కవులను గురించి చెప్పుకుందాం. ధన్యవాదాలు. ఇంకా సమకాలీన కవులు మనకి మళ్ళీ 11-12 మంది దాకా ఉన్నారు. అది ఒక క్లాస్లో చెప్తాను. ధన్యవాదాలు. ఇది మొత్తం అష్టదిగ్గజ కవుల గురించిన వివరణ.